안녕하십니까. 코슬립 수면의원 원장 신홍범입니다. 이 코골이로 이제 고생하시는 분들이 많고, 이 코골이에 대한 수술을 해보신 분들이 있습니다. 최근보다는 이제 옛날에 하신 분들이 많더라고요. 한 10년, 15년 전. 이럴 때 이제 코골이 수면무호흡증이 있어서 대학병원에서 수술했다. 라고 이제 말씀하시는 분들이 있습니다. 그 당시에 이제 코골이 소음으로 인해서 나도 힘들고 특히 주변 사람들이 힘들고 그래서 이제 다른 사람 위해서 못 이겨서 했다는 분도 있고 또 본인 스스로 좀 더 건강해져야 되겠다 이래서 하신 분도 있습니다. 대개는 이제 목젖 부분을 좀 자른다든지 혀도 조금 지진다든지 코 수술을 하는 경우도 많고요. 코가 좀 막혀서 힘드니까 그걸 뚫어주는 수술을 하신 경우도 많습니다. 어떤 분들은 그 당시에 이제 검사했던 검사 결과지를 가지고 오시는 분도 있는데, 그때 시간당 30번 이상 꽤 심하셨던 분들도 있습니다. 이제 그런 분들이 이제 수술을 하고 나서 처음에 한 2달 정도는 효과가 좋았다고 해요. 왜냐? 식사를 제대로 못 합니다. 수술을 하고 나면 모관이 많이 아파서 체중이 많이 빠져요. 5kg 정도 빠졌다는 분도 있고, 그러면 코골이 수면호흡은 체중 감량 효과로 상당히 좋아집니다. 근데 문제는 이후로 3개월, 6개월 지나면서 이제 제대로 식사를 하시게 되니까 살이 찌게 되니까 이제 다시 코 골고 호흡곤란이 생기더라. 결국 이제 재발했다. 그래서 이후에는 이제 또 수술을 할 수 없잖아요. 효과를 못 봤는데. 그래서 에이, 안 되나 보다. 그래서 이제, 지내오셨고, 그렇게 5년, 10년을 지내오시다가, 여전히 이제 코골이 무호흡은 심하고, 다른 사람의 수면을 방해하니까, 이제 치료를 하러 오셨다. 그래서 이제 그분들 중에 이 양악기 치료에 대한 얘기를 들으시고 오시는 분들이 많고요. 양악기가 이제 비수술 치료니까 이제 수술을 하신 분도 받을 수 있고, 또 안전하고 효과가 좋다. 또 결정적으로 이게 건강보험이 돼서 비용 부담이 별로 없다더라. 그 중에는 이제 내 친구가 이걸 쓰고 있는데 너무 효과가 좋다더라. 새 인생을 사는 것 같다고 강추해서 왔다. 이런 분도 있고, 실제로 그렇게 사용하시고 좋은 효과를 보시는 분도 있고요. 모든 사람이 다 적응을 잘하는 건 아닙니다. 다소 어려움을 겪는 분들도 있습니다. 그래서 제가 말씀드리고자 하는 것은 이 코골이 수면무호흡증 수술로 치료가 잘 되면 좋겠지만 안 그런 경우도 꽤 있고요. 그럴 경우에 이제 그 다음 방법으로 양악기 치료가 있다. 이런 치료적인 옵션이 있다는 걸 아시고 또 수면 검사해서 이 코골이 수면무호흡이 얼마나 있는지를 좀 보시고 어떻게 치료하실지를 정하고 하시면 어떻겠냐. 네, 그 말씀을 드리려고 얘기를 했습니다. 그래서 어떤 문제든지 간에 그에 맞는 해법이 있습니다. 그 해법을 찾고 적용시키기 위해서 노력하시는 것이 필요하다. 코골이 수면무호흡증도 예외가 아니고 수술하고 재발하시는 분들이 많고 그분들이 양악기로 치료를 받는다. 이런 거 기억해 주시기 바랍니다. 감사합니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.